హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సిద్దిక్రామ్ రాక్స్ యూట్యూబ్ ఛానల్. ఇవాళ మనము గండి చేపల పులుసుని తయారీ విధానం ఎలాగో తెలుసుకుందాము. కట్ చేసుకున్న ఆనియన్స్, టమోటాలు, 2 పచ్చిమిర్చి, అలాగే కరివేపాకు, కొత్తిమీర, మామిడికాయ ముక్కలు, ధనియాలు, ఆవాలు, జీలకర్ర, మెంతులు పొడి చేసుకొని పక్కన పెట్టుకోవాలి ఫ్రెండ్స్. అలాగే నేను ఆ చేపలకి 200 గ్రామ్స్ చింతపండు పులుసు తీసుకున్నాను. దానికి ఉప్పు, పసుపు, కారం అన్నీ తగినంత వేసుకొని పులుసు చిక్కగా కలిపి పెట్టుకోవాలి. పక్కన పెట్టుకొని స్టవ్ వెలిగించి బాండలి పెట్టి కొద్దిగా ఆ నూనె, దానికి సరిపడా ఆవాలు, అలాగే జీలకర్ర, కొద్దిగా మెంతులు ఎక్కువ వేసారంటే చేదొస్తుంది, చూసుకొని వేసుకోవాలి. ఇప్పుడు అవన్నీ వేగాక కట్ చేసుకున్న ఆనియన్స్ దూరగా వేయించుకునే వరకు ఆనియన్స్ వేగాక టమోటాస్ వేయాలి ఫ్రెండ్స్. టమోటాలు వేసి 2 పచ్చిమిర్చి ఇందాక నేను వేయడం మర్చిపోయాను, ఇప్పుడు వేసాను. అలాగే కరివేపాకు మూత పెట్టి బాగా మగ్గనివ్వాలి. అది మగ్గాక కొంచెం చింతపండు పులుసు పక్కన పెట్టుకున్నాం కదా, ఆ చింతపండు పులుసు వేసుకొని పులుసు ఉడికిన తర్వాత మామిడికాయ ముక్కలు కూడా వేసుకున్నాను ఫ్రెండ్స్. పులుసు కాస్త ఉడికాక చేప ముక్కలన్నీ పులుసులో వేసుకోవాలి ఫ్రెండ్స్. ఒక్కొక్కటిగా పులుసు అంతా బాగా చేపలకి పట్టాలి, లేదంటే నీచు వాసన వస్తుంది. చేప ముక్కలన్నీ వేసుకున్నాక మూత పెట్టి బాగా ఉడకనివ్వాలి. మరీ ఎక్కువగా ఉడికిపోకూడదు, ముక్క మెత్తగా అయిపోద్ది. ఇంకా దించుకుంటాం అనగా ఒక 10 నిమిషాల ముందు మనం ఇందాక పొడి చేసుకున్నాం కదా మిక్సీ పట్టుకొని, అది కొద్దిగా వేసి కొత్తిమీర వేసి మూత పెట్టి దించేయాలి. అంతే ఫ్రెండ్స్, వేడి వేడి గండి చేపల పులుసు రెడీ.